అడవిలో అందమైన ఓ కోన చెట్ల మధ్య ఉన్న చిన్న జింక ఈ కథలో హీరో. ఇది ఉల్లాసంగా పరిగెడుతుంది. పక్షులు మెలోడీ పాటలు పాడతాయి. జింక ఏదో విచిత్రంగా గమనిస్తోంది. ఒక చెట్టు దగ్గర చిన్నపాటి చిలక కిందపడిపోయి బాధగా ఉంది. దాని రెక్కకు గాయం అయింది. మన జింక చాలా దయగలది. దగ్గరకు వచ్చి చూస్తుంది. జింక మెల్లగా చిలక దగ్గరకు వెళ్ళి తన మృదువైన ముక్కుతో చిలకను తాకుతూ మెల్లగా లేపేందుకు ప్రయత్నిస్తుంది. కాని చిలక భయపడిపోతుంది. తన తలవంచిన జింక చిలకను ఓదారుస్తూ చిలకకు విశ్రాంతి అవసరం అనుకోని దాన్ని ఓ అందమైన పూల పొదలో పడుకోబెడుతుంది. చిన్న చిలక బలహీనంగా ఉంది. జింక దగ్గరలో ఉన్న చిన్న గుంట నుంచి నీళ్లు తీసుకుని తన నాలుకతో మెల్లగా చిలకకు తాగించడానికి ప్రయత్నిస్తుంది. చిలకకు ఆకలిగా ఉందని తెలుసుకున్న జింక కొన్ని తడి ఆకులను తెచ్చి చిలక ముందు పెడుతుంది. ఆ ఆహారాన్ని తినడానికి చిలక ప్రయత్నిస్తుంది. మెల్లగా కోలుకుంటున్న చిలక జింకపై ప్రేమగా తన చిన్న తలను ముద్దుగా జింక తలపై రుద్దుతుంది. జింక సంతోషంగా తల ఊపుతుంది. చిలక తన రెక్కలను నెమ్మదిగా ఊపుతూ చిన్నగా ఊపిరి తీసుకుంటుంది. జింక ఆనందంగా చూస్తుంది. చిలక తన రెక్కలు విప్పి వాటిని ఊపుతూ మళ్లీ మెల్లగా గాల్లోకి ఎగరగలుగుతోంది. జింక ఎంతో సంబరంగా చూస్తోంది. చుట్టూ ఉన్న కొన్ని జంతువులు ఆనందంగా గెంతుతూ పరిగెడుతున్నాయి. చిలక ముద్దుగా జింకకు ధన్యవాదాలు చెప్పి నేను నిన్ను మళ్ళీ కలుస్తాను అన్ని చెప్పి సంతోషంగా తిరిగి చెట్ల మధ్యకి ఎగరిపోతుంది. జింక చిరునవ్వుతో చూస్తూ ఉండిపోయింది. ప్లీజ్ లైక్, సబ్స్క్రైబ్ our ఛానల్.